자, 오늘은 데이터를 통해서 셰필드 유나이티드와 입스위치 타운의 경기를 아주 깊게 들여다볼 건데요. 시작하기 전에 먼저 이건 꼭 말씀드려야 할 것 같아요. 저희 분석은 어디까지나 데이터를 기반으로 한 예측이고요. 아시겠지만 축구의 진짜 재미는 항상 예상을 뛰어넘는 데 있잖아요. 그러니까 최종 판단은 여러분 각자의 몫이라는 점 꼭 기억해 주세요. 오늘 저희가 분석할 경기는 자동 승격을 향해 정말 무섭게 달리고 있는 입스위치 타운, 그리고 그야말로 벼랑 끝에서 강등권 탈출을 노리는 셰필드 유나이티드의 맞대결입니다. 한 팀은 더 높은 곳을 향해서 다른 한 팀은 살아남기 위해서 싸우는 거죠. 이 극적인 상황에서 과연 데이터는 어떤 이야기를 우리에게 들려줄까요? 보시는 것처럼 이건 그냥 승점 3점짜리 경기가 아니죠. 입스위치에게는 꿈의 무대로 가는 발판이 될 수 있고 셰필드에게는 1부 리그에 남기 위한 마지막 기회일 수도 있습니다. 이 절박함이라는 변수가 경기 데이터에 어떻게 녹아 있는지 지금부터 하나하나 뜯어보겠습니다. 자, 먼저 홈팀인 셰필드 유나이티드부터 한번 보죠. 지금 이 팀의 상황을 한마디로 표현하자면 위기, 그 자체입니다. 대체 무엇이 이 팀을 이토록 심하게 흔들고 있는 걸까요? 셰필드 위기의 가장 큰 원인은 바로 이 수비 붕괴에 있습니다. 팀 수비의 뼈대, 그러니까 3백의 핵심 센터백 2명이 지금 동시에 빠진 상황이에요. 이건 그냥 선수 2명의 공백 그 이상입니다. 팀이 가장 믿고 쓰던 수비 시스템 자체가 지금 뿌리부터 흔들리고 있다는 뜻이죠. 근데 이게 다가 아닙니다. 엎친 데 덮친 격으로 수비진 바로 앞에서 보호막 역할을 해주던 핵심 수비형 미드필더 수마레마저 징계로 못 나옵니다. 자, 이제 셰필드의 수비진은 그 어떤 보호 장치도 없이 상대의 공격을 맨몸으로 받아내야 하는 상황에 처한 겁니다. 수비만 무너진 게 아니에요. 공격도 문제입니다. 지금 공격은 사실상 구스타보 하머 한 명에게 모든 걸 의존하고 있거든요. 그러니까 상대팀이 하머만 꽁꽁 묶어버리면 팀 공격 전체가 그대로 멈춰버리는 겁니다. 최근 2경기에서 한 골도 못 넣었다는 이 기록이 그 한계를 너무나도 명확하게 보여주고 있죠. 자, 그럼 이제 시선을 돌려서 입스위치 타운을 한번 볼까요? 셰필드의 위기와는 정말 정반대의 모습을 보여주는데요. 이 팀은 시스템의 힘이 뭔지를 제대로 보여주고 있습니다. 물론 입스위치라고 부상 선수가 없는 건 아니에요. 하지만 이 팀의 진짜 무서운 점은 특정 선수 한두 명에 의존하지 않는다는 겁니다. 마치 잘 짜인 기계처럼 톱니바퀴 하나가 빠져도 그 자리를 완벽하게 메울 다음 부품이 항상 준비되어 있는 거죠. 그리고 이 데이터가 입스위치의 강점을 아주 명확하게 증명하고 있습니다. 보세요. 득점은 리그에서 거의 제일 많고 실점은 리그에서 제일 적어요. 이건 창과 방패가 모두 완벽한 이상적인 공수 밸런스를 갖췄다는 얘기죠. 심지어 까다롭기로 유명한 원정 경기에서조차 이 완벽한 균형이 거의 깨지지 않습니다. 자, 그럼 이 경기의 승패는 어디서 갈릴까요? 아마 경기장 전체가 아니라 딱 한 곳, 아주 특정 지역에서 승패가 갈릴 가능성이 굉장히 높습니다. 데이터가 노골적으로 여기가 약점이야 하고 가리키는 지점이 있거든요. 바로 여기입니다. 이 경기의 승패를 가를 결정적인 지점이죠. 리그 최고의 드리블러 중 한 명인 입스위치의 제클랄크가 그 어떤 동료의 도움도 없이 경험이 부족한 셰필드의 수비수와 1대1로 맞붙게 되는 상황. 입스위치 입장에서는 이 약점을 그냥 내버려 둘 리가 없겠죠. 아마 90분 내내 집요하게 파고들 겁니다. 자, 지금까지는 경기장 안의 이야기였고요. 이제 경기장 밖에서 보내는 신호도 한번 살펴볼게요. 때로는 이 베팅 시장의 흐름이 우리가 미처 보지 못한 중요한 단서를 알려주기도 하거든요. 국내외 배당 흐름을 보면 아주 일관된 신호가 잡히고 있습니다. 입스위치가 이길 거라는 배당은 계속해서 떨어지고 반대로 셰필드가 이길 거라는 배당은 계속 오르고 있죠. 이게 뭘 의미할까요? 그렇죠. 돈의 흐름이 입스위치의 승리를 가리키고 있다는 아주 명확한 신호입니다. 이런 돈의 흐름을 스마트 머니라고 부릅니다. 쉽게 말해서 이 분야의 전문가나 전문 베터들이 거는 거액의 자금이 지금 입스위치 쪽으로 쏠리고 있다는 뜻이에요. 이들도 셰필드의 전력 공백이 너무 커서 홈 경기라는 이점만으로는 도저히 감당이 안 될 거라고 보고 있는 거죠. 좋습니다. 그럼 지금까지 살펴본 모든 데이터 조각들을 한번 맞춰볼까요? 이 경기가 어떤 그림으로 흘러갈지 가장 가능성 높은 시나리오를 그려보겠습니다.
자, 데이터가 그려주는 가장 유력한 그림은 이겁니다. 경기 초반 입스위치가 약속된 플레이로 셰필드의 약점인 측면을 무너뜨리면서 선제골을 넣습니다. 그 후에는 자연스럽게 중원을 장악하면서 경기를 지배하고 체력이 떨어진 후반전에 쐐기골까지 넣으면서 아주 여유롭게 승리를 가져가는 그림이죠. 핵심 선수들이 대거 빠지면서 생긴 팀 내부의 균열, 그리고 특정 지점에서 발생하는 명백한 전술적 불리함, 심지어 시작마저 한 방향을 가리키는 강력한 신호까지. 자, 이 모든 걸 종합해보면 데이터가 우리에게 말해주고 있는 단 하나의 결론은 뭘까요? 모든 데이터를 종합했을 때 내릴 수 있는 가장 합리적인 결론은 입스위치 타운의 승리입니다. 압도적인 데이터가 말해주고 있는 거죠. 셰필드의 유일한 희망이었던 홈 이점마저도 이 심각한 전력 공백 앞에서는 완전히 무력화될 거라고요. 결국 모든 데이터는 하나의 명확한 그림을 그리고 있습니다. 이건 창과 방패의 대결이 아닙니다. 아주 잘 벼려진 날카로운 창과 핵심 기둥이 모두 부서져서 구멍이 숭숭 뚫린 방패의 만남이죠. 과연 이 부서진 방패로 날카로운 창을 막아내는 게 가능할까요?